ចាលោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់ព័ត៌មានរឿងខ្មែរភាពបញ្ចប់នៃបទសម្ភាររបស់លោកខេងខេមរៈជាមួយខ្មែរម្នាក់នៅប្រទេសបារាំងស្ដីពីស្ថានភាពនៅក្នុងប្រទេសកម្ពុជាតាមដោយនីតិតន្ត្រីប្រចាំថ្ងៃរួចហើយមាននីតិនិទានស្រីហេតតបតេរបស់ព្រះគ្រូប៉ាងខាត់រៀបរៀងដោយលោកសានសុវត្ថតមកមាននីតិខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាតិហងសារួចហ
nhà Chom Kanika. ប្រជញ្ញប្រមូលសម្រាប់ពីគ្រឿងអមដោយកម្មកតាជាង20នាក់បានយកសម្រាប់ចាក់បិទផ្លូវចូលផ្សារបានលុងហើយនាំគ្នាស្រាយតវ៉ានៅមុខទីស្នាក់ការផ្សារទាមទារឲ្យប្រធានក្រុមហ៊ុនវិនិយោគផ្សារចេញមុខដោះស្រាយក្រុមកម្មកតាតវ៉ាឲ្យដឹងថាក្រុមហ៊ុនផ្សារលៀងមិនបានបង់ប្រាក់ថ្លៃសេវាកម្មប្រមូលសម្រាប់ទៅឲ្យក្រុមហ៊ុនប្រមូលសម្រាប់កឹមជ្រាទើបកម្មកតានាំគ្នាមកតវ៉ាពួកគេបានលើកបង្ហាញឯកសារសិភើបន្ទុករប
ពួកគេមិនបញ្ឈប់ការតវ៉ានោះទេប្រសិនបើនៅតែគ្មានដំណោះស្រាយ ក្រុមហ៊ុនវិនិយោគផ្សារបានលុងនិងក្រុមហ៊ុនប្រមូលសំរាមកាត់មានចំនួនជាមួយគ្នាជាច្រើនឆ្នាំមកហើយបើទោះបីជាអាជ្ញាធរក្រុងនិងស្ថាប័នពាក់ព័ន្ធសម្របសម្រួលជួយដោះស្រាយយ៉ាងណាក៏ដោយខណៈក្រុមហ៊ុនប្រមូលសំរាមចោទថាក្រុមហ៊ុនវិនិយោគផ្សារមិនបានបង់ថ្លៃសេវាកម្មប្រមូលសំរាមប្រចាំខែគ្រប់ចំនួនកំណត់ចំណែកក្រុមហ៊ុនផ្សារចោទថាក្រុមហ៊ុនប្រមូលសំរាមមិនបានប្រមូលសំរាមឲ្យបានត្រឹមត្រូវខ្វ
ងតាមការញុះញង់របស់ក្រុមហ៊ុនប្រមូលសំរាមពីព្រោះរឿងបង់ថ្លៃសេវាប្រមូលសំរាមពាក់ព័ន្ធជាមួយក្រុមហ៊ុនមិនមែនជារឿងពាក់ព័ន្ធនឹងកម្មករនោះទេលោកបញ្ជាក់ថាក្រុមហ៊ុនផ្សារបានបង់ប្រាក់ទៅឲ្យក្រុមហ៊ុនប្រមូលសំរាម3លានរៀលក្នុងមួយខែដោយសារក្រុមហ៊ុនមិនប្រមូលសំរាមធ្វើឲ្យកកស្ទះសំរាមប៉ះពាល់ដល់សុខភាពអាជីវករលក់ដូរហេតុនេះក្រុមហ៊ុនផ្សារបានចំណាយប្រាក់ជួលកម្មករប្រមូលសំរាមក្នុងមួយខែ1លាន8សែនរៀលបន្ថែមទៀតដើម្បីរងចាំការដោះស្រាយរបស់អាជ្ញាធរខេត្តខ្ញុំខេត្ត1លាន8សែនទៀតសម្រាប់អ្នកប្រមូលសំរាមខ្ញុំមកដាក់កន្លែងຕົកវិទ្យុខ្មែរពិភពលោកមិនអាចតេតងប្រធានក្រុមហ៊ុនកឹមជាលោកជាគង់ដើម្បីសូមបញ្ជាក់ពីបញ្ហានេះបានទេនៅថ្ងៃទី5កុម្ភៈកាលពីថ្ងៃទី17ខែមករាអាជីវករផ្សារបានលងប្រមាណជា150នាក់បាននាំគ្នាទៅតវ៉ានៅមុខសាលាខេត្តរតនគិរីទាមទារឲ្យបញ្ឈប់សេវាកម្មប្រមូលសំរាមរបស់ក្រុមហ៊ុនកឹមជ្រាដែលមិនបានប្រមូលនិងដឹកជញ្ជូនសំរាមច្រើនថ្ងៃធ្វើឲ្យកកស្ទះសំរាមស្អុយរលួយបង្កផលប៉ះពាល់សុខភាពដល់អាជីវករអ្នកលក់ដូរតែកត្តាបញ្ហានេះអ្នកនាំពាក្យនឹងជាអភិបាលខេត្តរតនគិរីលោកញ៉ានសំអឿនមានប្រសាសន៍ថានេះជាទំនាស់រវាងក្រុមហ៊ុនទាំងពីរដែលអូសបន្លាយច្រើនឆ្នាំមកហើយដែលអាជ្ញាធរខេត្តបានដោះស្រាយចរន្តលើកចរន្តសារលោកថាករណីនេះអាជ្ញាធរបានហៅប្រធានក្រុមហ៊ុនកឹមជ្រាមកណែនាំឲ្យបញ្ឈប់ការតវ៉ាប្រមូលសំរាមចេញពីផ្សារឲ្យអស់និងរងចាំអាជ្ញាធរដោះស្រាយបញ្ឈប់រឿងនេះឲ្យបានមុនចូលឆ្នាំខ្មែរឲ្យគាត់ដកចេញយើងមិនអាចឲ្យគាត់ធ្វើចឹងបានទេនេះអាចជាព័ត៌មានទូព្រំទាន់របាយការណ៍របស់ក្រសួងបរិស្ថានស្ដីពីការគ្រប់គ្រងសំរាមសំណល់រឹងទីប្រជុំជននៅប្រទេសកម្ពុជាបង្ហាញថានៅក្នុងឆ្នាំ2015សំរាមសំណល់រឹងទីប្រជុំជនដែលបានចាក់នៅទីលានចាក់សំរាមចំនួន76កន្លែងទូទាំងប្រទេសមានប្រមាណជាង1លានតោនចំនួននេះកើនឡើងជាង 50% បើធៀបទៅនឹងឆ្នាំ2010ដែលមានត្រឹមតែ760,000តោននាងខ្ញុំឈុំកានិកាវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកនេះលោកអ្នកនាងកំពុងស្ដាប់កម្មវិធីផ្សាយវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកចាក់ក្នុងវគ្គក្រោយដំណឹងថ្ងៃនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបញ្ចប់នៃបទសម្ភាសន៍រវាងលោកខេងខេមរៈនៅសហរដ្ឋអាមេរិកនិងខ្មែរម្នាក់រស់នៅប្រទេសបារាំងស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាខ្ញុំជឿថាចេះទៀតភ្នែកគាត់សម្លឹងត្រូវរួចទៅហើយត្រូវគាត់មិនមែនជាត្រូវដែលពលរដ្ឋខ្មែរឬក៏ឆន្ទៈខ្មែរចង់ទៅទេគឺថាគាត់មានកន្លែងគាត់គោះពងដែលគាត់ទៅបាត់ទៅហើយផ្លូវគាត់មានផ្លូវផ្សេងបងមើលពីរដងគាត់និយាយម្ដងហើយម្ដងទៀតពីរឿងចិនហ្នឹងខ្ញុំជឿថាគាត់មានសម្ពាធឬមួយក៏មានបណ្ដាំឬមួយក៏មានការតាក់ទាញនិងការគៀបសង្កត់ឬក៏ការរុញច្រាន
ខ្ញុំហ៊ាននិយាយដល់ប៉ុណ្ណេះបងៗតាមទស្សនៈរបស់ខ្ញុំកុំថាត្រឹមបួនទល់នឹងប្រាំកុំថាបួនខ្ញុំថាប្រាំទៅចោលពីពលលោកហងពធានគឺលោកហ៊ុនសានគាត់ជាអ្នកចាត់តាំងដូច្នេះបានន័យថាបួនទល់នឹងប្រាំខ្ញុំឲ្យគណៈបក្សសង្គ្រោះជាតិតឹងប្រាំបួននឹងផងបងខ្ញុំឲ្យគណៈបក្សសង្គ្រោះជាតិតឹងប្រាំហើយក៏នៅតែចាញ់គេដែរពីពួកមិនមែនហ៊ុនសានធ្វើទេគឺជាដំណើរឆ្ពោះទៅទិសខាងលិចចង់អ្នកឯងធ្វ
tới khẳng lệch thế anh ở sọc chật. Ok, anh ấy chỉ phụ cả phóng ná. Bà, bà. Cái này phụ cả phóng cứ sọc ngay mấy. Con xe được thuê cái bà cứ một mẹ trên thì cũng được thuê tê. Bên kia cá cho tí ăn nôi mà. Bà, bà. Ok, bà thay dùng cái xong. Cá lơ ca dừng gì. Đang ngày dừng chật. Bà, bà. Còn anh lưu cam lây ngày 4 tuần chế tham bình lực nên là học phụ thiên nó chỉ bình lực là bọn là khôn xa anh hài đấy. Đến lưu tuần chế đấy. Khi nhóm bạn lưu tế tuần ta bì mà sao mà ngay. Khi nhóm xong phía lô cô chẳng lý bỏ. Lô cô chẳng lý dễ đôi khi nê chẳng. Bọn kết mơ quạt ở dụ đọc cho nam quạt cát cho nam học sập bèm ná. Hơi quạt bà lọc bà ong để cho nam chật sập bèm. Đôi chứ này dụ quạt tâm đọc cho nam nè. Cam lây có thang bạc cho bạc tinh bọn này. ก็ถ้ามันนึกที่มันนึกระบอบหนึ่งคนแสนเสียจนเหล่าดิฉันจะไอคิดว่าอย่างนั้นเป็นจริงนะไอคิดว่าอย่างนั้นอะไรที่เป็นเรื่องโซโจบอกเรื่องโซโจบอกตามเจตนาย้อมมาเป็นประพฤติเก่าด้วยนะย้อมท้าโซโจบอกสมาชิกโซโจบอกมันผู้รู้เซนตีขณะปะเองนั่งบ้านนั่งยังไงบ้านถ้ามันนึกสมาชิกโซโจบอกหรือใจสิขณะปะหรือปัญหาในทะเบียนจะ บ้านตำนานตาตีกันนะนั่งเจ้ากันนะป้าเราเตะเตะคะแนนเมียนตำนานนั่งนั่งอ่ะอันนี้ยืดปุ่นนี่เพื่อสำรับแต่ปีนี้ชวนไอ้เนี่ยอัดเจ็บปากนะบ้านเกิดตั้งไงคอยเด้อบ้านเจ้ากันนะป้าใบบุญพรำเกิดอัดเหมือนเกิดที่เกิดอยู่ปีนี้ไอ้เงินนะบ้านเรียกข้อปีนั่งเตาแต่หายบ้านเนาะเจ้าข้อตั้งเป็นนั่งเตาได้เธอที่คือเธอสำรับสำรับอันนี้กัด กัดกระบาดกระบาดสำหรับหมู่กัดกระบาดกระบาดสำหรับหมู่นี่ฉันผมเล่นนี่คือตัวเกิดจากไอ้ยาไอ้ยังเหมือนก้มมันนี่นี่เตี้ยตัวอัพเนสในกลางครั้งทั้งท่านปวดนั่งเหมือนกันแต่ตอนเดียวปวดตอนที่ยืนดังดังขาโจ้เตอร์กับตอนที่เรียนมาปีนี้ไอ้ที่คนไทยบางยิงคลายคว้าในกลางครั้งมันการต่อสู้เรียนไอ้คลิปยิงคลายงอได้กูนี่ ไหวเงาะไหวคลายอารมณ์ใจเขี่ยมเจือบองคือคลายให้นั่งยีตาสลังเจ็ดมันอ๋อมันอ๋อไปเจ็ดอ่ะบองได้ชื่อมาเด่นการสถาปัตยกรรมเด็ดบานบาดบาดเรียนมาเรียนเนี่ยสถาปัตยมีได้นะนั่งสไตล์สไตล์ลึกเชิงมาลึกจริงการสไตล์บนเกมสไตล์เด็ด
tăng bay chỉ ao ru hoặc là hơi bạt bạt để sẽ đặt chút lời cơ thì thừa hậu cả lại trong kinh nghiệm lại cái lại trong hậu cả thì chỉ khi nâng mốc với bữa bữa thua rằng kia mai chung khi khi nâng thằng mình phải đăng ký tới với một lại thật lại để rằng kia bong khi nhom ban từ sọc từ sọc máy nhom ban chụp độc tờ mà nè còn gì đó có tha bên nóng á bờ sân chị ơi hôn san chắc băng chỉ mồi on ta giang yếu pi năm từ bảy năm cho bố chắc băng chỉ mồi on ta chết à hướng ấy sẽ ở nội từ giọt luôn từ rong đôi chân đấy chắc băng mình chỉ nên on ta đấy vì bố on ta cái miệng bật tê bầm bay từ nó bật tê hay bố bật đau vậy chắc băng mồi on ta chắp cho bát á cho bơi rương dương sọc từ tiệt ta sẽ ở nội giọt luôn rong ยอมทำมันดอกปีชนามด้วยบ้างบางทีจึงทาปนังจ้าบางทาปนังจ้าปนตายวิอัตเตอร์ปตอเวงไงบ้านเนี่ยที่ปอดเด็กตายแบบนี้ไอ้สไตล์เด็กเก่าหลังตัวยิ่งฟังที่ไอรู้หายยิ่งจะมันแก่บางยุลทาตาสระเสียนุลูกยุลอย่างไม่บานจีลูกตื่นจังหรือนี่ปอดยอมสระจืดประวัติศาสตร์นี่จะต้องจะเพื่อนมาดองแต่จะ ไอ้กษัตริย์นั่งมันดังเผยหน้าไปเสกเมื่อเที่ยงนุ่งแต่ก่อนเพื่อยวนมันไปคือปีนี้ยิ่งท่าสิ่งการประรังโจลเมาดักนานิคมเลยหลุดเฉินการน้องยวนมันน้อมอาจเป็นรังนะบาดบาดไอ้เพื่อเลยยวนน้อมโจอาจน้อมอาจเป็นประรังหนึ่งอันได้ดีมากยวนนั่นเป็นเหมือนจะจบโจลปุ๊บจะเป็นสังไปนั่งเลี้ยงมาเนี่ยเอาโจลจะบุยเวียนไปเป็นประรังนั้นเวียนปากกาจี กรมเอกสารกรมไอ้นั้นที่สังไซเนี่ยก่อนมีกิจสังไซเนี่ยประวัติศาสตร์ลักษณะสังไซแบบปีน้องไอ้ในสี่หนุ่มมันดังที่ก่อนจบสัญญาไอ้จมวยยวนมวยในเขาจะไม่บ่าให้นางไทยบางเชียร์เสียนุอัดเฮียนเธอไอ้ยวนขลังตัวเชียร์ทำบันต้องการสิฉน้ำหกผมเปิดสัญญาจมวยเสียนุทานหนังตัวรุกโปรนักเพียบตรงแปลงตึกใดการตึกเชียร์ตรงประมาณกันได้ เราดาวเพียชนามเจ็ดสมบูรณ์แต่บางเด็กๆเสียนุเบลโมบินเนี่ยเสียนุยาวสมบัติเตยยุ่นเจี๊ยบยุ่งเอากรุ๊ปโปรนักเพียบตัวใดคือในนั้นเป็นชายมาเป็นได้ตามดังกันดงกระทาเมียนดึกเวลาลาคอยเนาะนะตอนนั้นจำได้ไหมจำบาดเจ็บเรื่องนั้นคือเจ้าเรื่องหมายคือเจ้าปักเมียนบอกคอยเป็นเจ๊บอกคอยเป็นเจ๊ดังไงบางสิ่งใดท่าอาคีสันจานถึงบนของบ้านกรุ๊ปโปรนักเพียบตัวใดนั่นคือเจ้าปักเมียนยืนอยู่ที่ ตอนนั้นให้ได้เสียงลูกก็แต่ให้เสียงเลี้ยงจบถึงแก่ไอ้จมูกทำให้มันก็อัดรื้อกูน่าจะก็รื้อจะแสดงอาการสัตว์ที่เฮียยืมเงินชาวบ้านไปแต่ยืมเงินออกไปไหนเห็นไหมบ้าบ้าตั้งไงไม่ก็ก่อนมันรื้อจะเป็นยีนั่งมวยมวยที่การที่ชนะประมาณปีก่อนสามเมตรเองหมดนั่งเงินเองหมดปีก่อนบุญเองก่อนนายจำได้แต่เสียงลูกก็ท่าก็สมเจตเจงเตยบัว คนผู้ตัวได้มากระโหลกมาดองโดยโกนใจนู้นเรื่องจะดังนั้นเคยบาดบาดบาดก่อนจะขนแสนเสกบ้ามาบาดสิลุเห็นเธอไอเดียกราบบาดกัดเช่นนะบ้าอย่างเงี้ยขนแสนเดียร์ทานนั้นจีรึงคุณผู้ตัวเลยไอทัวร์ตามไปชุกตกกระหายเตือนนะบ้าอย่างเงี้ยยีเมนจังเนี้ยขนแสนดีจังเลยแต่ว่าบาดแต่ว่าอ๋อแต่ปั้นนั่งสิเห็นลุก่อนอัดเพียงหมดประมาณที่จบเพียงน้องไอ้ บางสิ่งใดขาก็มันเพี้ยนหนึ่งเรื่องหนึ่งคนตายนั่นคือใบสาคลายอยู่บนผีเรือเพี้ยนโดยใช้หายไอเชียปัญหาเสียงลูกก็เพื่อเด็กสาวนั่นคือเมียนเรียนตั้งสิ่งน้องเบ้าเรียนจะบานบุคคลเด็กมันตายเองนั่นมันเรียนทำนั่นเรียนเป็นจูบให้ปัญญากรมันหนีเจี๊ยเกมันหนีเจี๊ยยืนจะเคยดังมันคนมีความท่าเนี่ยหนีเจี๊ยหนีเจี๊ยนั่นก่อนจะพายไปหายแล้วบ้าบ้าเนี่ยเด็กกูน่าจะก่อนบักลวน ที่ยุ่นในรู้ว่ามันดังอย่างไม่กลัวโดยใช้ตามบอลเมียนภาษานะบอลจังเมียนภาษาทาสดายเสียนุลูกเมียนจิมนักซอยได้เกสโยมาเก็บตะกอดกอดกมอยกอดเรือดังนั้นก็มากดบ้านมันจะการที่เรื่องเด็กบ้านไอ้กิริชั้นป่าห้าจิตวัดสปอนยานังยุ่นทางยังไม่ยังมันดังทางไหนไหนช่วยชมใจนะบัดยังบ้านไอ้กิริมายังรู้จีตรังถึงออกนี่เดี๋ยวนะบ้าบ้า ผมต้องการเชื่อว่ายิ่งมุดยุ่นนะโอเคจังเนี่ยยุ่นในทางไอ้ช่วยยิ่งก็จังถึงออกเนี่ยกำลังเจงเต้าสมัยไอ้ไอ้กิริชดาวละเปลี่ยนกำลังเจงเต้าเด็กคือท่าเบียดดอกเจงเมนเนี่ยนะปวดปวดอย่างยิ่งไม่ใช่ที่จะดอกเป็นเมนแต่ดอกเจงทั้งหมดเมนเลยซะ
เดี๋ยวจัดรออย่างเดียวสัตว์จะเอาอันตรายที่สุดครับนะบ่าผู้ใดเติมสนใจคงยังไม่ควรเรียนสุดดีเดียสโนว์เรียนในขนมนิรุตีบ่าสิทธิ์ใส่เชื่อมยืมนั่นไงนะสิรุตีขนมยืมครับใช่อ่าอะไรสุ่มยืมเรียนนี่ก็เดียวอ่าคุณผู้ชมประทานติดบองมันหนึ่งเลียบองไกลนั่งอะไรคุณผู้ชมจังยืมปีอัตตาเจตระบอบเมตตาน้อมขมายืมนั่นคือกรุปเปียสัญญาประกับมก กรุ๊ปเปียสัญญาอัดเจ็บบัดบานแต่ตามกะละทิศะอัดเจ็บบัดเปียสัญญาดำไปไปยาวเจ็ดเลยมาคือแต่สบัดสบัดงอบรูปปะดอยมันดังทาสกจัดออยโคชบุคลนัยมวยเจ้าดำไปบานไปยาวดอยเจ็ดตั้งปีสมัยสังคมเรียนยมล้นมาดอยแล้วเขี้ยมบอตอนเคยเมตดักน้อมขมายยืนนำเนี่ยได้กบัดเปียสัญญาจะมวยบอลเตะสกจัดสลับครูนดำไปไปเตะเจ็ดอัดเมียนซอกบอกยุ่นยังเคยเมียนะ โดยบอมเมียมซาไหมสมัยจะเทศบอตเตยุนยุนท่าหึงขมายอัดเมียนทอยโขยเต้เฮ้ยอัดดังอะไรไอ้ยังเธอไอ้เกออัดเธอไอ้เกอเลยไอ้ยืงกึศกรุปเปียสัญญากรุปกัจสัญญาแกติโยเหยียดทอมมันมันเฟล็กซ์บอลซ่อมองบ่าบ่าโดยฉะนั้นบ่ยืงยีปีเรื่องยืงจองบานเมตดักน้อมนึกเมตดักน้อมดักสกอลกะละทิศอันจังไง แต่ดังจากเป็นนะเถอะก็บัดเปียสัญญาเป็นนะเถอะกรุเปียสัญญาจมวยบอลเต้ในเนี่ยดังน้องขมายยังตอนคืนเมียนเนี่ยบาดยังออกกฎบองเฉินนะบอลนะบาดบอลสบสบายบ้างบาดสนิทยมดับหลอกยมไอ้ได้ใจใจจิกกระแตไอ้บอลโอนยังโยตะพิจารณาต่อตะเตียนนั่นเดียวกันเลยยังเสียลูกได้ยังจะต้องมวยโฮจิมินห์นั่งยืนยืนมันจะบ้ากงดีนะบ้าบ้า ยังก่อนสบายได้ก่อนดอกเพื่อนไอ้สาบุ้ยแต่จมพลิกเจ้าดนตรีนะไอ้สาวดูจมบุ้ยเฉิงตีเลยปั้นตาจนได้ไกลนั่งยังกูทาบองมันจะบ้าให้บองป่าให้โดยเชี่ยป่าให้โดยเช่นบองเป็นตอนเย่ทำเป็นเต้นนะบองป่าให้ตาโดยเช่นยังเหมือนกูไอ้บ้าได้ไกลนั่งตั้งหล่อนะบองตั้งหล่อบองอัดตอนทำเป็นเต้นนะป่าให้เชี่ยงโดยคืนเนื้อไกลนะบ้าใจเหมียบเรียบบอลนะจูนโตสบสบายบองบองยังมัน ยมบาลบางจุบองเตจุนปอบองชนะไม่สมบัติบองสกปรกบองบ้าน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 บ
ដែលមានអសលហ៊ុនសែនជាមីខ្លោងបានដឹកនាំពួកខ្មែរកំណត់ថោកទាបសុកចិត្តអោនក្បាលក្រាបលូនក្រោមបាត់ជើងយួនគ្មានកិត្តិយសជាកូនខ្មែរការពារជាតិមាតុភូមិកម្ពុជាតល់តែសោះគឺពួកគេដើរតាមបុគ្គលក្បត់ជាតិហ៊ុនសែនគ្រប់ជំហាន ទោះជាគេលឺអាសុលហ៊ុនសែនថាគ្មានអ្នកណាមួយចង់ឲ្យបាត់បង់ទឹកដីទេតែគឺមិនបើនៅក្រោមអំណាចគេតើមានពួកបរិវារនៃរាជានហ៊ុនសែនណាម្នាក់ហ៊ានងើបឡើងតស្ទល់នឹងស្ដីបន្ទោសមេបញ្ជាការរបស់ពួកវានេះដែរឬទេតាមដឹងគ្មានទាល់តែសោះបានសេចក្តីថាពួកខាងគណៈបពាជិជនឬគណៈបយុនេះ គេបានបោះបង់មេដាកម្ពុជាយើងឲ្យជាកម្មសិទ្ធិរបស់យួននេះហើយអញ្ចឹងហើយទើបយើងឃើញពីបញ្ហាពលរដ្ឋភាពទឹកដីទោះជាយួនយកដែនសមុទ្រ40,000គីឡូម៉ែត្រក្រឡារួមនឹងកោះត្រល់កោះកញ្ចក់សេះនិងសៀមយកដែនសមុទ្រអស់30,000គីឡូម៉ែត្រក្រឡាក៏ដោយតើមានពួកនេរិឆានណាម្នាក់ហ៊ានងើបឡើងនិយាយតវ៉ាជាមួយយួននិងសៀម ដែលឬទេបាទសូមបើកវងកញ្ចក់តាមឯកសាររបស់គណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងសូមបិទវងកញ្ចក់វិញបើមើលតាមដានចាប់ពីឆ្នាំ19រយ70មកទល់នឹងពេលនេះពួកកញ្ចេះយួននេះមិនដែលហ៊ានងើបក្បាលចេញមុខមកតវ៉ាឬទាមទារយកដែនសមុទ្រនិងដែនគោកនៃមេដាកម្ពុជាពីយួននិងសៀមនេះឡើយ បានសេចក្តីថាគណៈបកប្រជាជនឬគណៈបកយួននៅភ្នំពេញសប្តាហ៍នេះបានកាត់ដែនសមុទ្រខ្មែរដ៏ធំធេងនិងមានសុភនភាពជាសមុទ្រល្អប្រណិតសឹងតែផ្ដាច់គេក្នុងលោកដាក់
ลือจึงเปลี่ยนยกตัวจูนยวนหนึ่งเสียมรวยตัวหายบาสมบังมุงกิจ้อนี่จะการปิดมือร้อยพี่ร้อยสมบังโอนรวมเชียดโชลือจมโฮเชียดนิยมหนึ่งประกาศนิยมพองหายมันเราเรียนเชื่อเลือบกกลกบัดเชียดดอกกำซาเท่าเตียบโดย สัตว์เดรัจฉานหงส์แสนได้เห็นในเย่มูลบังคับประวัติศาสตร์การพิจารณาปีปอนดับปีในมติรัฐสภาพรำเมาหนึ่งมาเพย์ในที่ท่าลิงเบรเวียหรือบรรดาเบรเวียเชียบรรดาใจประเทศขมายหนึ่งยวนหายการเลือกล้างนี่กี่ห้ามมันเอาไปปะปะช้างล้างสู้ไรขาดไอ้การเปิดเวนุ ลูกเบรเวียบ้านเป็นเจ้ายังบัตตาบรรดาเบรเวียกูจีกสายรัฐบาลสำรับสมกอลนาคาเตียปนนาปนอเตหายบารังบ้านเป็นเจ้าเตียถากก็ตรอลจีก็ระบักขมายปลุกก็ตรอลนี่ในจิตประเทศกัมพูชีเชียงตะใดกูสังสินบาสบันบงกจาวิ่งเนื้อเมียนเรื่องปัญหาปรุงแดนได้กูเตียโดยเขียนบ้านจมเรียบปีศาจปนามุน รวยมหาอัมพีปรุงแดนขมายยวนเนื้อจันลาบังกูลมร้อยสายสับปรำปีนังมังกูลมร้อยสายสับปรำใบเนื้อคมธนาถนงสรกรมดูลไข่สวายเรียงยวนบ้านบังคัดปรุงแดนปีใบร้อยไม้เตอร์พรำร้อยไม้ไอผู้อัญญาโทขมายเนื้อตีนุใบจะรุดเตอร์ห้าวยวนเอาหมกเรียงสกรรมจนขมายมันเอาโจตัวมือปรุงแดนปิดตัววิ่ง นี่ครั้งจะเจียวเตียวหอมมวยครั้งจำนำกันไล่นาเตี้ยเตี้ยเราครุบไข่ตามบรรดาปรุงแดนขมายยุนนี่ได้เราโยนลมลูบโยกทั่วเชียร์บอกกี้ดูชนะปัญหาปูรณาเพียบตะใดนี้ระบอบเดริชานหงส์แสนมันบานกาเปียทั่วอเมริกากัมพูชีบานตัดเทนอกนกตมหุ่ม มวยร้อยแปดสิบมวยปอนโซนสามสิบแปดกิโลเมตรกรลานุตีหายได้กลัวอ้อสำนักตัดเตี้ยเดริชานหงส์แสนใบจีนยี่ก็เหาะนกนกรัตสเพียถากี่เราเคยขมายจมหนึ่งได้ระหดดัลใบร้อยกิโลเมตรกรลาแถมเตี้ยเคลียนพอต่างต่อเถอะซะมามวยเตี้ยระบอบเดริชานหงส์แสนบานเพื่อสัมปติณได้เสตตะกิบดัชราอันแสนอิตา เอาแต่กรมหุ่นยวนขนมระยะเพียเก่าสืบพมพูนชนำได้ทั่วตุยปิจมับพุ่มมาบาลได้เมียนตมพมแต่เหมือนไอตาปนนอเลือบปีนี้กีอาณาญาติอายุนโจลโมโรเนื้อนึกทั่วกาสระจัดเอาการเงียกรอบขั้นรอดขนมกองยุทธปลแคมระผมมันเมียนเนื้อขนมสถาบันเจียดเนี่ยเนื้อนึ่งสถาบันซิบิล ผู้กีบานเจงอัตสัญญาณเมียนสถิบอชนาทแต่ผู้กีมันนิยเรื่องปิดนี่เอาไปเชียร์ปรอดขมายบานดังพองลอยไอ้กาบมพลิกบมพลางทนเทียนท่อมาจีดเหมือนปรีชื่อไม่ชาจีดได้สัตย์ไรสบายยางตะบงหนึ่งโลหะเทียดเซมเซงเฮ้ยแตงอ้อนี่ผู้เดริชานมันได้พระไปเชียร์ปรอดขมายบานดังซอ ได้จีกรุธนาทมมพดคือระบอบเดริชานมันบานบังเกิดการเงี้ยเอาไปเชียร์ปรัดขมายอาจเมียนชีวเพียบละอประสาซะตุ้ยตุ้วิงรัฐทาปิบาระบอบเดริชานนี่เมียนตะการบันเดงไปเชียร์ปรัดเจงบีลำเนาทานหนึ่งได้ทลีให้ดันดามยกได้ทลีต่อเอาปุ่นในตุนปุ่นยวนปุ่นองยา บ่มเปลี่ยนเลยกรรมเสร็จเลยไปเชียร์ปรัดจิตมุ่ยเลียนเนี่ยให้นี่เฮ้ยได้ผู้เอาไปเชียร์ปรัดขมายใกล้กรอบังคำจัดเทือจำนาสรกตุลโลปอลกรรมเนบอร์เตหมดตัวเปลี่ยนนี่เชียงมุ่ยเลียนเนี่ยเต่าเฮ้ยบ่าขนมเปลี่ยนทำไมนี่เมียนเล็กลือเรื่องโลกใส่เตอร์ประเทศอันเดียมันเจ้าขนมมันจีบัตรประจิต ปีเลียนดอลลาร์คราวปีโลกใส่เอาสังหาบริได้บัตรประเชียงปมเปิลร้อยเลียนดอลลาร์นู้ทมลดังถากีบานแต่งตั้งตำหลังยศสถานะมิจไนเอากุญแจใส่เงียดมุดแผะปะปูระบอกเกี่ยจุ่มพวงอำเภอปุกรลุยโลสมบัติเจียดใจประคเนอำเภอรุมลบสถิมนุบัตรสถิเสรีเพียบไปเจียบรอดรุมลบฉบับ
cắt cái đây là dứt thô lạ thầm mờ đừng thả kí đã chơi bol pra morti mình đừng chỉ vô thua với khla bật bật ao hôm nay group kia rùm nằng côn nga từ tài cao só bài chỉ chấm pẹ pra kí mà nè chết giang tách buôn rồi đó là nếu vì à cọ bị hơi cáo bị thay tim môi cũng phải ní nếu rất tâm mật trái này là một đề rí chán bán bánh chìa mình ơi rất tâm mật trái bây rụp cử rất mật trái cử xuống cà phê chết rất mật trái cử xuống cá sĩ căm nâng rất mật trái bà đô bà đál vì chìa chì vẹt tôi chơi bông phư tạm cả cỏ hữu rồi bỏ cả nạp bạp bạch sáng đánh khát ní chì ká rùm lúp lịch mập rõ thật tâm nguyên này bà rí chìa nà chạc căm bà chìa trong mê ta cao sắp bông phư là bàn chánh thà cả nạ căm bà ká thường lai rồi bỏ รัฐสภาอาจจะจึงรัฐมนตรีมาบำเพ็ญอัมพีปัญหาไว้มุ้ยได้แปะปอนต์ตนังวิสัยตัวทูลก็เตรียมระบกล้วนดูชนะละมอมดอลเปลหายได้ไปเชียร์ประหลัดขมายเตรียมแต่ตำแหน่งบุกุลเดริชานฮุนไซน์ปีตำแหน่งนายกรัฐมนตรีนี่ตามอำนาจฉันลักชนาวระบกบองโอนบาปีเขมบาดเชียร์ทองสาวิจุขมายพิภพโลกเรียบเรียงจูนบางผลสดับบิรัตมณีสุตาสารัตอเมริกดาวิสิกได้กรุปรอบอ่านหนึ่งสรลังดัสมะสมอคุณสมจุมเรียบเรีย